हरे कृष्णा। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमति भक्तिवेदान्तस्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशितारिणे। हरे कृष्ण। मार्किने भगवत धर्म বড় কৃপা কইলে কৃষ্ণ অধমের প্রতি, কি লাগিয়া নিলে হেথা করো এবে গতি। আছে কিছু কার্য তব এই অনুমানে, নহে কেন আনিবেন এই উগ্র স্থানে। রজস্তম গুণেরা সবাই আচ্ছন্ন, বাসুদেব কথা সুরুচি নহে সে প্রসন্ন। তবে যদি তব কৃপা হয় অহেতুকি, সকলেই সম্ভব হয় তুমি সে কৌতুকী। কিভাবে বোঝালে তারা বোঝে সেই রস, তো কৃপা করো প্রভু পুরি নিজ বশ। তোমার ইচ্ছায় সব